ตรงนี้เอาหม่องใดมาวัดกัน ฉะนั้นมื้อนี้ปรารภกับพี่กับน้องของเฮา ได้ข่าวจากทางอาจารย์มหาศิลป์ เว้าความบังผังฮ้าย กะมาหาในอำเภอรัตนะของเฮานี่ ที่อยู่ให้โยมเฮาได้กราบได้ไหว้ มีอยู่สามองค์เท่านั้นล่ะแม่ใหญ่ นอกนั้นบ่มี อันดับหนึ่งก็คือมหาตา หลวงพ่อตาบ้านวัดเหนือเฮานั่น องค์ที่สองกับมหาศิลป์ องค์ที่สามกับมหาถนอม นอกนั้นมีตั้งแต่มหาหมดบัดนี้ มหาสวด มหาเทศน์จั่งซี้นะ คันแม่นเขาบอกว่าอำเภอรัตนะ ถ้าใครเป็นมหาจะให้เป็นเจ้าคณะอำเภอ เสร็จมหาถนอม คันบ่มหาถนอมกับมหาศิลป์เท่านั้นล่ะ นอกนั้นบ่เหลือบัดนี้ เพราะว่ามหาไปอยู่อื่นหมด มหา ป.ท. 6 ท. 7 จั่งมหาสวนเฮาบ้านโคกกองก็มี หากบ่ได้อยู่ในเขตบ้านเฮาบัดนี้ นี่ละเจ้าคุณศรีรองเจ้าคณะจังหวัดสุรินทร์เฮาเนี่ย ลาวจั่งล็อกตำแหน่งเจ้าคณะอำเภอไว้ตั้งแต่พุ้นจนเท่าปานนี้ตั้งบ่ได้ เพราะว่าหลวงพ่อเจ้าคุณธรรมบอกว่า เจ้าคณะอำเภอเนี่ยอย่างน้อยต้องเปรียญธรรมสามประโยคขึ้นไป ถ้าไม่มีจริงๆ ให้รองเจ้าคณะจังหวัด หรือเจ้าคณะจังหวัดรักษาการไปก่อน จนกว่าว่าสิหมดปัญญาอีหลี เจ้าคุณศรีรักษาการมานี่ตั้งแต่มหาล้วนมรณภาพมาเท่าปานนี้หาเจ้าคณะอำเภอบ่ได้ คันสิเอามหาถนอม เพราะว่าคุณวุฒิได้ เป็นมหาเปรียญธรรมสามประโยค แต่ว่าวัยวุฒิยังไม่ได้ หนุ่มเกินไป ถ้าจะเอามหาศิลป์ก็ มหาศิลป์บัดอายุหน่อยกว่ามหาถนอมลงไปอีกบัดนี้ เลยบ่ได้บัดนี้ รักษาการเจ้าคณะอำเภอก็เลยกลายเป็นพระศรีวิสุทธิคุณ รองเจ้าคณะจังหวัดสุรินทร์อยู่เท่าปานนี้ อำเภอเฮานี่มันอาภัพแม่นหยังน้อ ข้อยจั่งว่า เจ้าคณะอำเภอก็ว่าแต่ตั้งองค์ใดขึ้นมาก็ย้านแต่เพียงบ่ได้ตาย ญาติกันตายว่าซั่น หลวงพ่อบ้านดอนแฮดไปบ่ทันพอคาวตั้งอาจารย์มหาล้วน มหาล้วนมาบ่ทันพอคาวไปออดหลอดอีก บัดนี้สิให้องค์ใดขึ้นมาก็ โอ้ย ผมย้านผมเป็นมหาล้วน เพราะว่าพระก็ย้านตายเป็นคือกันมัน ข้อยพัดบ่ย้านเว้ย ข้อยคิดในใจว่าตายก่อนหมู่แน่แม่ ให้ตายก่อนหมู่แน่แม่ ตายก่อนหมู่สิได้เป็นผีรุ่นพี่ ผู้ใดตายมาทีหลังมึงเป็นผีรุ่นน้องมึงแล้ว กูสิต้อนรับน้องใหม่มึง เอามันคักกว่านักเรียนมึงคิดว่า นั่น ฉะนั้นจั่งว่าบ่ย้านดอกความตาย เพราะคนเฮาเกิดขึ้นมาในโลกนี้เกิดขึ้นมาเพื่อสิตาย นั่งอยู่เทิงศาลาเนี่ยก็เกิดมาเพื่อสิตาย นั่งอยู่ในเก้าอี้เทิงศาลาก็เกิดมาเพื่อสิตาย ซุมนั่งอยู่ในเก้าอี้ทางใต้นั่นก็ตาย นั่งอยู่นี่บ่มีไผเหลือจักคน ยกเว้นพระบ่ตาย เอ้า เพราะว่าพระลาวมรณภาพลาวก็เลยบ่ตาย เมื่อหากว่าความตายตรงนี้มันเกิดขึ้นเป็นหยัง หลวงพ่อจั่งบอกว่า สัพเพสังขาราอนิจจา เพราะทุกสิ่งทุกอย่างที่เกิดขึ้นมาในโลกนี้เกิดขึ้นมาเพื่อที่จะบุบสลาย คนเฮาเกิดขึ้นมาเพื่อสิตาย ธรรมาสน์นี่เขาเฮ็ดมาใหม่ๆงาม แต่คันลองเอาไปตั้งตากฝนไว้บ่โดนธรรมาสน์บุบสลาย นั่นธรรมะก็เป็นอนิจจังคือกันเด้นี่ โตนี่ล่ะที่บอกว่าสัพเพธัมมาสังขาราอนิจจา สัพเพสังขาราทุกขา ทุกคนเกิดขึ้นมาในโลกนี้เกิดขึ้นมาพร้อมกันกับความทุกข์ บ่มีผู้ใดเกิดขึ้นมาพร้อมกันกับความสุขจักเทื่อ ตั้งแต่มื้อเกิด พอตั้งแต่หวิดออกจากท้องแม่ปั๊บ บ่ว่าแต่แม่ญิง บ่ว่าผู้ชาย บ่ว่าโยม บ่ว่าพระ ทุกคนไห้ทุกคน สาเหตุที่ฮ้องไห้นั่นเพราะว่าเฮานั่นทุกข์ ตอนที่อยู่ในท้องแม่เฮาบ่ทุกข์ ขี้ก็บ่ได้ทุกข์ เยี่ยวก็บ่ได้ทุกข์ ฮ้อนก็บ่ได้ฮ้อน หนาวก็บ่ได้หนาว เพราะว่าอุณหภูมิในร่างกาย 37 ถึง 39 ในร่างกายของคนเฮาเนี่ย มันอยู่ประมาณนั้น คันผู้ใดอุณหภูมิหรือว่าไปวัดความดันแล้วความดันในร่างกายเนี่ย เวลาเขาเอาหลอดๆมาเหน็บเข้าขี้แร้น่ะนะ คันต่ำกว่า 37 แสดงว่าเจ้าเริ่มสิซักแล้วเด้ ไฟในร่างกายเริ่มสิหมด คันเกินกว่า 39 หรือ 40 ขึ้นไปนั่น นั่นก็เตรียมสิซักอีกแล้ว ไฟมันหลายโพดบาดนี้ นั่นล่ะคนเฮาฮู้ว่าเจ้าของไข้ได้จั่งใด หมอเขาคือว่าเฮาไข้ ก็ย้อนว่าปรอทมันเหน็บใส่ขี้แร้มันเกินกว่า 38 ขึ้นไป ถ้าเกินกว่า 38 องศานี่คุณยายจะเป็นไข้แล้วนะ ยาพารา 2 เม็ด เพิ่นว่าดอก นั่นคือหลักการของหมอเขา เฮาไปซื่อๆ หมอเขาบ่ฮู้ได้ว่าเฮาไข้หรือบ่ไข้ คันลาดเข้าไปเพิ่นหักได้มาแย่โลดละอันเข็มเพิ่นนั่น ปั๊บเข้าขี้แร้โลด บ่ทันพอคาวเอาออกมาสะบัดปืดๆ โอ้ย ก็เลยคิดว่าในใจอยู่ มันเหน็บเข้าได้แต่หม่องขี้แร้เนี่ยบ่เว้ย เหน็บเข้าบ่อนอื่นบ่ได้บ่ ว่าซั่น แต่กี้เขาให้เหน็บเข้าใต้ลิ้น บัดนี้พอหลังๆ มานี่ พัดว่าเดี๋ยวก็ว่าโรคนั่น เดี๋ยวก็ว่าโรคนี่เกิดขึ้นมา บัดเหน็บเข้าขี้แร้บัดนี้ มีพ่อใหญ่หนึ่ง ลาวคนจังไร แต่ว่าเป็นครู อดีตครูใหญ่ บ่บอกว่านามสกุลหยัง เพราะว่าคันเว้าขึ้นมานี่พี่น้องนั่งอยู่นี่ฮู้แน่นอน ลาวเป็นครูใหญ่โรงเรียนหนึ่งของตำบลไผ่ บัดนี้ลาวเป็นคนแอลกอฮอลิซึมนะนะ กินเหล้าหลายเข้าไปโรงพยาบาลสุรินทร์พุ้น ลูกสาวลาวนี่เป็นหัวหน้าอาคาร 10 ของโรงพยาบาลสุรินทร์ เขาก็เอาปรอทมาวัด วัดดุตามดุหลาย ลาวใจฮ้าย ขออนุญาตบาดคำเถาะ บ่แม่นว่าเว้าเอาเองเด้ ไปเห็นละจั่งเว้า เขาเอาน้ำเกลือมาใส่ให้ เวลาลูกสาวลาวมา น้ำเกลือมันก็อยู่ เวลาลูกสาวลาวย่างออกไป ลาวก็ถอดน้ำเกลือเหน็บเข้าใต้เตียง เนี่ย คนขี้ดื้อเนาะ บัดนี้ลูกสาวเอาปรอทมาเหน็บใส่ขี้แร้ไว้ปั๊บ ลูกสาวย่างหนี ลาวถอดออกได้ ลาวเสียบเข้าง่ามขาลาว มันก็ฮ้อนคือกันแหล้วหม่องนั่นเนาะ เสียบเข้าง่ามขาปั๊บเข้าไป ลูกสาวมาถามหา พ่อ ว่าซั่นนะ ปรอทวัดไข้ไปไหน โอ้ย นี่อยู่นี่ ลาวว่า ดึงออกมาจากง่ามขาลาว 38 คือเก่า เพิ่นคิดแต่ว่ามันสิบ่ฮ้อนติคือ บัดยามลาวสิเว้า ลาวว่ามันวัดดุหลาย กูจะฮ้ายเสียบแม่นเข้าหูดากแล้ว ลาวว่า ฮ้อนคือกัน ลาวว่า ก็ของมันไข้หมดโต มันสิไปฮ้อนหยังตั้งแต่ขี้แร้ มันก็ฮ้อนฮอดง่าขามพุ้นแหล้ว ฉะนั้น ณ ที่ตรงนี้จั่งบอกว่าเกิดขึ้นมาเพื่อสิรับทุกข์ หมู่เฮาเกิดขึ้นมา เฮาเป็นหยังจั่งชอบเว้ากะแนะกะแหนกัน ไคแน่ดอก เพิ่นเกิดมาในตระกูลของคนร่ำคนรวย เพิ่นเกิดมาบนกองเงินกองทอง เพิ่นก็เลยสนุกสุขสำบาย ซ่าหยังแท้เฮาเกิดกลางดินกินกลางทราย มันก็ทุกข์ก็ยากจั่งซี้แหล้ว ซ่าหยังเพิ่นตระกูลเพิ่นร่ำเพิ่นรวย เพิ่นคาบซ้อนเงินซ้อนทองมาเกิด มันมีผู้ใดคาบซ้อนมาเกิดได้จักคนเดียวนี่ ผู้ใดไปเกิดกลางกองดินกินกองทราย ก็เยอะเขาเกิดมา คันแม่นรุ่นแม่ใหญ่นั่งอยู่นี่ก็ได้ข่าวว่าเมียสิออกลูก ผัวแล่นหากระด้งล้างอย่างดี ล้างกระด้งมาแล้ว สิ้นขาดผ้าสะโลงขาด จิกไว้ถ้าเป็นผ้าอ้อม ลูกเกิดขึ้นมาแล้ว เอาผ้าไปฮองมาอย่างดี ต้มน้ำฮ้อนไว้ พออุ่นๆ เอามาล้างลูกไว้ ปงใส่กระด้งไว้ พุ้นน่ะ เขาย้านตั้งแต่เปื้อนแต่สกปรก อันนี้เว้าประชดเจ้าของ เฮามันเกิดกลางดินกินกลางทราย เฮาสิรวยได้จั่งใด พุ้นว่า คันไปเกิดกลางดินกินกลางทราย ปานนั้นแม่สิบ่หยะปะโถ บัดหาทรายมันพ่งเข้ามาใส่แล้ว โว้ย คันปะโถคักแล้ว บัดนี้อันเว้าคักไปกว่านั้น เพิ่นว่า ไคแน่ดอก ตระกูลนั่นตระกูลนี่เพิ่นรวยย้อนว่าเพิ่นคาบซ้อนเงินซ้อนทองมาเกิด ขนาดเกิดมาบ่ได้คาบแม่นหยังก็ยังหยิบจักว่าเท่าใดเข็มเลย คันเพื่อคาบซ้อนมานำ ปานนั้นหมอจั่งใดสิทนหยิบให้ สิบ่ 10 กว่าเข็มพุ้นบ่ นี่คือการเว้าใส่กันซื่อๆ เด้คนเฮานั่น ฉะนั้นเกิดขึ้นมาแล้วมันเป็นทุกข์ ตัวที่สามว่า สัพเพ ธัมมา อนัตตาติ ธรรมะของพระพุทธเจ้านี่เป็นอนัตตาเด้ คันพระองค์ใดก็ซ่างว่าธรรมะของพระพุทธเจ้าเป็นอัตตา นั่นแสดงว่าลื่นพระพุทธเจ้าละบัดนี้ เอาธรรมะของครูมาเป็นธรรมะของกู เอาธรรมะของพระพุทธเจ้ามาเป็นธรรมะของข้าพเจ้า ธรรมะเนี่ยมันเป็นอนัตตา มันบ่มีโต มันบ่มีตน แต่มันสามารถประพฤติปฏิบัติได้ นี่ที่กล่าวมานี่เนี่ยมันอยู่ในธรรมนิยามสูตรนี่ได๋ นี่เขาเอิ้นว่าธรรมนิยามสุตตัง เวลาเฮาสวดธรรมนิยามนะ สัพเพสังขารา อนิจจาติ ยะถา ปัญญายะ ปัสสติ นั่น อะถะ นิพพินทติ ทุกเข เอสะ มัคโค วิสุทธิยา ธรรมะของพระพุทธเจ้า ลาวบอกว่า สัพเพ ธัมมา อนัตตาติ ธรรมะตัวนี้เป็นอนัตตา ทุกคนเกิดขึ้นมาในโลกนี้ เกิดขึ้นมาเพื่อสิบุบสลาย บ่มีผู้ใดจีรังยั่งยืน พระพุทธเจ้าเกิดขึ้นมาได้เพียงแค่ 80 ปี พระพุทธเจ้าก็ยังเสด็จดับขันธปรินิพพาน คันพระพุทธเจ้าเป็นอัตตา ลาวก็อยู่เท่าปานนี้ติล่ะ 2,600 ปีละนี่ ตั้งแต่ลาวตายไปนี่ หมู่แต่เฮาก็ยังเชื่อว่าธรรมะตรงนี้นี่ มันสามารถสิประพฤติปฏิบัติได้ คันเว้าแบบมหาเว้า ลาวก็สิบอกว่ามันเป็นอากาลิโก ว่าซั่น มันเป็นเอหิปัสสิโก มันเป็นโอปนยิโก มันเป็นปัจจัตตังเวทิตโพวิญญูหิ ปฏิบัติได้ พิสูจน์ได้ น้อมเข้ามาใส่โตได้ เห็นได้ด้วยตัวเจ้าของ บ่สามารถสิบอกแทนกันได้ ข้อยบอกหมู่เจ้าก็ได้ว่าธรรมะตรงนี้ปฏิบัติได้จริงหรือบ่ ปฏิบัติได้จริง พระพุทธเจ้าบอกว่ามันจะเป็นอนิจจัง มันจะเป็นทุกขัง มันจะเป็นอนัตตา คันอยากฮู้ว่าธรรมะของพระพุทธเจ้าเป็นอนิจจังอีหลีบ่ นั่งอยู่นี่ จากนี่ไปหาเทศน์ลงนี่ ห้ามดิ้น ห้ามพลิกคิง แล้วหมู่เจ้าสิเห็นอนิจจัง อนิจจังนี่มันสิเข้ามาทางตุ่มหม่องก่อนดอก คันนั่งโดนๆ บ่ดิ้นบ่ติง มันสิมึนจ้าวๆ มาทางตุ่มหม่อง มึนจ้าวๆ มาจากตุ่มหม่อง มันก็สิลวยๆ เข้ามาหาหัวเข่าพี้ ออกจากหัวเข่า เข่าเก่งเกมับ นั่นอนิจจังเด้นั่น บัดนี้พอเป็นอนิจจังแล้ว ทุกขังเกิดบ่บัดนี้ ทุกขังเกิด พอมึนขาจ้าวๆ ขึ้นมา เจ็บแอวขึ้นมาก็ โอ้ย เทศน์ก็เทศน์ดนพะโลพะงานดอก ขาน้อยเอ้ย ก็ฮู้ว่าเทศน์อยู่ดอก เมื่อวานก็หลวงพ่อเกษม มื้อคืนเนี่ยก็แม่นอันจันเอี่ยมไปละ มื้อนี้ก็ยังมาเทศน์ดนอีกอยู่ นิมนต์ลงเถาะ ตายละ ขาดละ ขากูขาดตายแล้ว ว่าซั่น นั่นทุกขังเด้นั่น ทุกข์มันเข้าไปขังอยู่ในใจบัดนี้ พระเทศน์บ่ลงหลายก็ โอ้ย ขออนุญาตบาดค่ำเด้อ ขาน้อยเอ้ย ศาลาก็ศาลาบ่มีศีลมีธรรม เฮ็ดศาลาก็เฮ็ดบ่มีเสากลาง หาหม่องพิงก็บ่ได้ ตายแล้วกูตายแล้วบัดนี้ พุ้นว่า ตะลุดตะลุดดากเข้าไปหาพุ้นติ อันทั้งกำแพงข้างแหน่ เข้าหาเสาแหน่ สรณะที่พึ่งอันเกษมสูงสุด บัดยามเว้าเพิ่นว่าพระสงฆ์เป็นสรณะที่พึ่งอันเกษมสูงสุดของข้าพเจ้า บัดเวลาพระเทศน์ดนๆ แหน่ ปัดหาสรณะที่พึ่งตัวที่สี่ เข้าหาเสาแหน่ เข้าหาผนังศาลาแหน่ นิมนต์เทศน์ไปเด้อ ขาน้อยเอ้ย ผู้ข้าก็แฮ่งเอาหุ่นเข้ามาเมื่อย อยากฟังอยู่แล้ว เทศน์มันหนักนั่งตรงบ่ได้ ก็ให้เอนแหน่เถาะจักหน่อย นั่นเขาเอิ้นว่านั่งฟังเทศน์ตั้งแต่เมืองไทยฮอดต่างประเทศ ก็คือประเทศอิสราเอล ประเทศไปพอพระโยมก็เอนเข้าใส่หม่องพิง ไปประเทศอิสราเอล ออกจากอิสราเอลพระบ่ลงหลายก็ไปประเทศอาหรับ เอนได้ทีมันก็หลับจนตัวคนมันเมื่อย ออกจากประเทศอาหรับทั้งนั่งบ่แล้วก็ปางงางลงทางข้าง เขาเอิ้นว่าประเทศเลบานอน ออกจากประเทศเลบานอนยังบ่ทันได้ลงก็ไปประเทศมองโกล คนเฮามันหลับมาก็โกนกะอากากอยู่กลางวงพุ้นแล้ว โว้ย คันแม่นออกไปฮอดสี่ประเทศปานนั้น พระองค์ใดมึนเทศน์อยู่ก็มึนกว่าโยมเท่าละเว้ยเนาะ คันเป็นปานนั้น คันแม่นข้อยงวกไปเห็น ข้อยก็สิว่าแสดงพระธรรมเทศนามาพอสมควรแก่กาลเวลา ท่านใดที่นั่งหลับสับประงกก็ขอให้ตกนรกตามๆ กันเทอญ แม่ออกมันตื่นพะโวะพิเวขึ้นมานบมือขึ้นได้ก็สาธุแล้ว แล้วว่าแต่พระให้พรแล้วบ่ได้แท้ มันสาธุเอามรณหกใส่เจ้าของ พี่น้องบ้านขามหนองบัวบาน พี่น้องทั้งบ้านโพนแคนเฮามื้อนี้บ่ปานนั้นดอก ฉะนั้นให้เฮาฮู้ให้มันทันธรรมะของพระพุทธเจ้า เมื่ออนิจจังมันเข้า ความทุกข์มันเข้า พระพุทธเจ้าสอนให้หมู่เฮาเข้าหาความทุกข์เด้ พระพุทธเจ้าบ่ได้บอกว่าดูก่อนภิกษุทั้งหลาย ถ้าบุคคลใดกลัวตายจงวิ่งหนีความทุกข์หนา ลาวบ่ได้ว่าเด้ ลาวบอกให้เข้ามาเบิ่งทุกข์ เอหิปัสสิโก มาเด้อ มาเด้อ มาเบิ่งเด้อ ลาวว่า โอปนยิโก เมื่อฮู้ว่าความทุกข์มันเกิดขึ้นแล้วให้น้อมเข้ามาใส่ตนเด้อ เนี่ย โอปนยิโก ปัจจตังเวทิตโพเด้อ มีได้สู่คนเด้อ ว่าซั่น พอเฮาฮู้ว่า โอ้ บัดใดแท้พระพุทธเจ้าลาวบอกว่าอริยสัจสี่นี่มันเป็นจั่งซี้ตั๊วนี่ ว่าซั่น อริยสัจสี่ก็คือทุกข์ ทุกข์คือแม่นหยังบัดนี้ ทุกข์ก็คือความบ่สบายกาย ความบ่สบายใจนี่แหละเขาเอิ้นว่าทุกข์ ความบ่สบายกายก็ย้อนมันนั่งพับเพียบโดน มันบ่ได้เหยียดขานี่ ความบ่สบายกาย ความบ่สบายใจก็ โอ้ จักมันขึ้นมาเฮ็ดอิหยังก็ฮู้ว่ามันแหย่อยู่ ทางใต้ก็บ่อึดบ่อยาก เก้าอี้ก็เต็มอยู่ มันคือบ่นั่ง พัดว่า นั่นความบ่สบายใจเด้นั่น แล้วเพิ่นไปกรีดแมงหยัง เขานั่งหม่องเพิ่นบ่ นั่ง อย่าไปเชื่อมหาถนอมคันสินั่งนั่น มหาถนอมลาวบอกว่า เออ นั่งนั่นละเด้อ นั่งนั่นละ อย่ามานั่งนี่หลาย ลาวว่า คันลาวว่าจั่งซี้ ให้เฮาเชื่อลาว อย่าเชื่อเจ้าของเด้ คันมหาบอกว่า เออ เข้าไป เข้าไป นั่งนั่นละ นั่งหน้าธรรมาสน์เลยเด้อ หน้าธรรมาสน์ให้เต็มไว้ก่อน เฮ็ดคือกันกับเฮาเบิ่งหมอลำน่ะ หน้าธรรมาสน์ปูสาดจองเลย ว่าซั่น หมู่เฮาก็ลื่นพระบัดนี้ บ่ไปดอกคุณอาจารย์ ลูกกะพ่องลูกหลานกะพ่องหลาน นั่งใกล้บ่ได้ดอก ผู้ข้านั่งนี่ละ เท่านี้คันลาดขึ้นมาก็นั่งนี่ละเฮา เข้ามาพี้เถาะแม่ใหญ่ บ่ไปพุ้นดอก นั่งนี่ละ นี่ละมันจั่งติดหนี้ ธ.ก.ส. บ่เซาอยู่นี่ ย้อนนั่งนี่นั่นล่ะ เขาเอิ้นปานใดว่า ป้ามานั่งนั่น บ่ นั่งนี่ สิ้นเดือนมาเนาะ ก็ว่าสัจจะเนาะ ก็ว่าเงินล้านเนาะ ก็ว่า ธ.ก.ส. ก็ย้อนนั่งนี่นั่นล่ะ ต่อไปนี่ล่ะ อย่านั่งนี่บัดนี้ ผู้ใดเขานั่งก่อน แม่ใหญ่ แม่ใหญ่มานั่งนี่ บ่ กูสินั่งพุ้นดอก แต่ส่ำนี่กูก็ 300,000 แล้วว่าซั่น อย่าเอิ้นแต่กูไปนั่งนี่อยู่บ่เซาอยู่หั่น อย่าว่าแต่กองทุนเงินล้าน หรือกองทุนเงิน 10 ล้าน มันก็บ่เหลือดอก ย้อนหนี้นั่นล่ะ ยืมได้หลายถืกใจเพิ่น เห็นบ่ เห็นบ่ กูเซ็นบ่ เพิ่นว่า กูยืมได้หลายกว่ามึงได๋ พุ้นนะ เท่าใดเขาให้น้อยแน่ก็แม่นแล้ว ก็หลานเฮาบ่ได้เป็นบัญชี เพิ่นว่า เพิ่นไปเหลือใจการเป็นหนี้เขา แทนที่สิดีใจว่า สาธุเด้อ เดือนนี้ให้กูยืมได้ 100 แน่เด้อ เขาบ่ให้ 30,000 ว่าซั่น ย่างจ่มตั้งแต่กองทุนฮอดเฮือนยังบ่ทันได้เซาอยู่ มึงอย่าเด้อ มึงอย่าเด้อ 4 ปีเขาให้เปลี่ยนกรรมการใหม่รุ่นนี้ กูเอาออกให้หมด กูเอาแต่ซุมกูนี่ล่ะขึ้นไปเป็น กูยืมแม่นผู้เดียวเบิ่งมัน เว้ย นั่นล่ะหม่องสินั่งนี่นั่น ฉะนั้นธรรมะของพระพุทธเจ้านี่เป็นสิ่งที่เฮาปฏิบัติได้ เมื่อหากว่าทุกขังมันเกิด พระพุทธเจ้าลาวบอกว่าอริยสัจสี่น่ะคือทุกข์ ทุกข์เพราะความไม่สบายกาย ความไม่สบายใจ ความคับแค้นใจนั่นแหละเป็นทุกข์ เอาแม่งหยังมาดับทุกข์บัดนี้ เอาสมุทัย สมุทัยคือแม่งหยัง สมุทัยก็คือเหตุที่มันทำให้เฮาเกิดทุกข์นี่ละ แม่งหยังล่ะเหตุมัน ก็บักเครียดนี่แหล้ว เป็นหยังมันจั่งเครียด มันบ่ให้กูยืมหลาย เป็นหยังมันจั่งบ่ให้ยืมหลาย มันยืมหลายคน เป็นหยังมึงจั่งบ่ตัดออก ประชาธิปไตยบัดนี้ นี่ติหม่องที่มันเป็นสาเหตุ หมู่เฮาแก้บ่ถืกเหตุมันได้เดี๋ยวนี้ แทนที่สิไปแก้อยู่เหง้า เพิ่นมาทอนแต่ปลายมัน คันเว้าเรื่องนี้ก็ให้เว้าเลิกๆ ไปกว่านี้จักหน่อยเถาะ รัฐบาลรณรงค์บ่ให้คนกินเหล้า รณรงค์บ่ให้คนสูบยา การสูบบุหรี่เป็นอันตรายต่อคนข้างเคียง เพิ่นได้เพิ่นว่า กินเหล้าในที่สาธารณะผิดกฎหมาย เป็นหยังจั่งออกกฎหมายมาจับตั้งแต่คนกินเหล้าในที่สาธารณะ เป็นหยังจั่งมาออกกฎหมายจับตั้งแต่คนสูบยาในที่สาธารณะ คือบ่ออกกฎหมายจับโรงงานเฮ็ดเหล้าเนี่ยบัดนี้ เอา บ่มาตัดปลายมัน มันสิเกิดประโยชน์แม่นหยัง ตัดปลายเท่าใดมันก็แตกออกหลายกว่าเก่า ที่เหง้ามันยัง เก่งจริงก็ล้มโรงงานเฮ็ดเหล้าติล่ะ ล้มบ่ได้ เพราะว่าเขาเสียภาษีให้รัฐบาล บาดนี้ เพิ่นก็มาฮ้ายให้แต่ซุมกินเหล้า บัดนี้อันยาบ้าคือกัน จับยาบ้า เพิ่นมาจับแต่หมอขาย อันหมอผลิตคือบ่ไปจับ สิไปจับได้จั่งใด โผล่หัวเข้าไปกับปุ้มเงินเขาทอหมอนนี่ ดึกใส่หน้าผากก็จะตีลังกาออกมา หมอสิไปจับนั่น ว้าย คันเว้าเรื่องนี้มาแล้วข้อยยึงเว้ย มันเฮ็ดบ่ถืกหม่อง มันไปตัดแต่คือกันกับเฮาเกี่ยวข้าว ข้าวมันงามขึ้นมาพร้อมกันกับหญ้าแม่นบ่ เฮาก็ไปเกี่ยวเอาแต่ปลายมัน ไปเกี่ยวปลายข้าวออก มันก็แตกมาคือเก่า คือบ่ตัดเหง้ามัน บัดนี้จั่งซุมื้อนี่หมู่ไทเฮาฉลาดขึ้นแล้วเด้ หว่านข้าวหว่านใส่หญ้าไปเลย หญ้ามันสิงามส่ำใดก็ซ่างมัน ปุ๋ยถังลงไป พอแต่ฝนตกมา มีน้ำปั๊บ เครื่องตัดหญ้าตัดจ๋ำดินมา ตัดจ๋ำดิน ปุ๋ยถังลงไป ข้าวกับหญ้าอันใดมันสิเกิดไวกว่ากัน ข้าวเกิดไวกว่า เป็นหยังหลวงพ่อจั่งฮู้ บ่ฮู้จั่งใดก็วัดอยู่ในท่งนาเว้ย เขาเฮ็ดยามใดก็เบิ่งเขายามนั้น ฝนตกมื้อวานนี่ไปนั่งเบิ่ง นั่งเบิ่งซุมกบซุมเขียดเพิ่นคุยกัน เพิ่นดีใจเพิ่น ฝนมันบ่ตกมาดน ฝนฮอดก็ตกมื้อวาน เสียงกบเสียงเขียดอยู่เลาะกุฏิข้อยนั่นเป็นสนั่นพันเพื่อน เพิ่นพากันฮ้องเสียงกันขึ้นมา แต่ว่าข้อยก็ฟังออกเป็นบางโตดอก ก็บ่ได้ฟังออกหมดซุโต นั่งอยู่ข้างกุฏิ กบ เขียดแหน่ อึ่งแหน่ เพิ่นพากันเอิ้นกัน ทั้งกบเพิ่นก็นั่งอยู่ทางหน้า ต่อมาก็แม่นเป็นเขียด ออกจากเขียดก็แม่นเป็นอึ่ง บักกบโตใหญ่กว่าหมู่ โตนจากคันแทลงน้ำ ตายลงไป โผล่หัวขึ้นมาได้ ตั๋วหมู่ เลิก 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 กบเพิ่นตั๋วหมู่เขา เพิ่นถือว่าเพิ่นโตใหญ่ เลิก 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 ว่าซั่น บักเขียดจะน้ำสงสัยเว้ย เพิ่นเทื่อนี่ดื้อแท้ๆ ขาเหียนๆ คือกันกับมหาถนอมนี่ล่ะ โตนตามลงไปนะเขาคือกัน โผล่ขึ้นมาได้ แน่ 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 เพิ่นสิว่าน้ำบ่เลิกคือบ่คือ บักอึ่งบ่หันโตนเว้ย นั่งอยู่เทิงคันแท เอ้ยยา เอ้ยยา เพิ่นเหลือใจหมู่เขา เพิ่นบ่หันลง เป็ดออกจากรกทั้งพุ้นได้ ชวนหมู่ลงป่าเขาเขา ปะ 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 เพิ่นว่า เป็ดผู้เพิ่นเอิ้นหมู่เขา ปะ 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 ลงคันนาไป เจ้าของเขาค้อนดึกได้ ตัวแม่แล่นขึ้นก่อนหมู่ได้ กาบ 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 เพิ่นย้านตายเพิ่น บักไก่อยู่เทิงคันแทแล่นคือกัน บ่เอา บ่เอาดอก บ่เอา บ่เอาดอก ไก่ลาวก็ย้านตายเพราะลาวคือกัน ว่าก็นั่งคิดในใจอยู่ โอ้ ว่าไก่แม่หมอก็ย้านตายเนาะ บ่เอาเดิก บ่เอาเดิก เข้าพุ้นแข้งหัว ฉะนั้นพ่อใหญ่แม่ใหญ่เฮามามื้อนี้ เฮามาพิจารณาเบิ่ง เอ๊ะ หลวงพ่อใหญ่ผัดนี่ลาวก็ฮู้จักมรณภาพคือกัน บัดนี้โยมเฮามาคิดในใจว่าระหว่างพระกับโยมตายลงไปนี่ ผู้ใดสิได้ขึ้นสวรรค์ ผู้ใดสิลงหม้อนรก ข้อยสิเว้านำก้นหลวงพ่อพระครูภาวนาประสุทธิ์ หลวงพ่อพระครูภาวนาประสุทธิ์ลาวเทศน์โจทย์กันกับหลวงพ่อพระครูบุญญาเขตวรคุณ เจ้าคณะตำบลไพร หลวงพ่อสวนนี่เป็นผู้ถาม หลวงพ่อสิงห์บ้านขี้เหล็กเป็นผู้ตอบ หลวงพ่อสวนลาวถามว่า หลวงพ่อใหญ่ ว่าซั่น ที่จริงลาวเว้าเป็นภาษาไทยดอก ลาวบอกว่า ท่านสักวาทยาจารย์ พระและโยมเราเนี่ยเมื่อล้มหายตายจากไปเนี่ย ใครได้ตกนรก ใครได้ขึ้นสวรรค์ พระนี่ได้ชื่อว่าเป็นเนื้อนาบุญของโลก ไม่มีนาบุญอื่นยิ่งกว่าพระขึ้นสวรรค์ใช่ไหม ว่าซั่น หลวงพ่อใหญ่สิงห์ลาวบอกว่า บ่แม่น ทั้งพระและโยมทุกคนที่เกิดขึ้นมาในโลกนี้ มันขึ้นอยู่กับบุพกรรม พระพุทธเจ้าใช้คำว่า กัมมัสสโกมหิ กัมมทายาโท กัมมะพันธุ กัมมะปฏิสารโน ยังกัมมังกริสสามิ กัลยาณังวา ปาปะกังวา ตัสสะทายาโท ผู้ใดเฮ็ดกรรมดำไว้ ผู้นั้นก็สิไปรับผลของกรรมดำ ผู้ใดเฮ็ดกรรมขาวไว้ ผู้นั้นจะได้ไปรับผลของกรรมขาว บ่ว่าแต่โยม บ่ว่าแต่พระ พระบวชเข้ามาแล้วเฮ็ดผิดศีล ผิดธรรม ผิดวินัย พระตายลงไปตกนรกคือกัน ในหม้อนรกนั่น ลาวบอกว่ามันมีเหล็กท่อนหนึ่งส่ำกันกับต้นตาล เขาเฮ็ดเป็นฮาวไว้ พระองค์ใดตายไป เขาก็เอาจีวรไปพาดไว้ในฮาวเหล็กนั่นก่อน บัดนี้ก็เอาวิญญาณของพระองค์นั้นไปชดใช้เวรกรรมที่เฮาทำไว้ตั้งแต่เป็นโยมมาก่อน จนกว่าว่าสิหมดเวรกรรมนั่น เขาจั่งเอาผ้าเหลืองมาห่มให้ จั่งสิได้เป็นพระ ว่าซั่น คันแม่นข้อยเป็นผู้ถาม มื้อนั้นข้อยสิถามลาวว่า อันคำว่าเหล็กยาวๆ ส่ำต้นตาลนี่ ต้นตาลน้อยหรือต้นตาลใหญ่หลวงพ่อ สิว่า มันสงสัย เกิดต้นตาลน้อยมันก็ศอกเดียวเท่านั้นละเว้ยเนาะ คันต้นตาลใหญ่ก็บุ้ย สิว่าส่ำใดล่ะต้นตาล ก็สิส่ำต้นตาลพู้นแหล้ว ฉะนั้นพระเฮาก็ตกนรก โยมก็ตกนรก เฮ็ดจั่งใดจั่งสิบ่ตกนรก บาดนี้ มีอยู่คำหนึ่งที่โยมคนหนึ่งนี่ลาวไปถามพระพุทธเจ้า โยมผู้นี้ชื่อว่านางมัลลิกาเทวี เป็นมเหสีของพระเจ้าปเสน มื้อหนึ่งนั่นมัลลิกาเทวีเข้าไปหาพระพุทธเจ้าอยู่ที่วัดเชตวันมหาวิหาร วัดเชตวันนี่เป็นวัดของอนาถบิณฑิกะมหาเศรษฐีสร้างถวายพระพุทธเจ้าอยู่พุ้น อยู่เมืองสาวัตถีพุ้น โดยเนื้อในใจความมันนั่นยาวพอสมควร แต่ว่ามื้อนี้ย่อๆ เอาพอให้ได้ใจความว่า มัลลิกาเทวีเข้าไปหาพระพุทธเจ้าแล้วลาวก็ถามว่า ข้าแต่พระองค์ผู้เจริญ ทำไมคนเราจึงเกิดขึ้นมาไม่เหมือนกัน บางคนเกิดขึ้นมาสวย บางคนเกิดขึ้นมารวย บางคนเกิดขึ้นมาขี้เหร่ บางคนเกิดขึ้นมายากจน บางคนเกิดขึ้นมาสวย แต่ว่ายากจน บางคนเกิดขึ้นมาขี้เหร่ แต่ว่ารวย บางคนทั้งสวยทั้งรวย เป็นเพราะอะไรหรือพระเจ้าค่ะ ณ ที่ตรงนี้แหละที่พระพุทธเจ้าลาวบอกมัลลิกาว่า ดูก่อนมัลลิกา สาเหตุที่มันเป็นเช่นนั้น เพราะคนเรานี่ไม่มีศีล เกิดมาแล้วจึงเป็นคนขี้เหร่ มีโรคาพยาธิมาก บุคคลใดไม่ชอบทำบุญให้ทาน บุคคลนั้นเกิดขึ้นมาแล้วจะยากจน บุคคลใดไม่เจริญเมตตาภาวนา บุคคลนั้นเกิดขึ้นมาแล้วจะไม่มีชื่อเสียง จะไม่มียศถาบรรดาศักดิ์ ถ้าบุคคลใดอยากเกิดขึ้นมาแล้วสวยรวย แล้วก็มียศถาบรรดาศักดิ์ บุคคลนั้นพึงสมาทานศีลให้ทาน แล้วก็เจริญเมตตาภาวนา นางมัลลิกาก็ถามต่ออีกบัดนี้ ข้าแต่พระองค์ผู้เจริญ หม่อมฉันเกิดขึ้นมามีความขี้เหร่ห้าประการ แต่ว่าหม่อมฉันเกิดขึ้นมาในตระกูลของเศรษฐีกระฎุมพี แถมยังได้เป็นมเหสีของพระราชา นั่นแสดงว่าในอดีตชาติหม่อมฉันไม่มีศีลใช่ไหม พระพุทธเจ้าลาวบอกว่า แม่น คันแม่นเป็นสมัยซุมื้อก็สิบอกว่า yes ว่าซั่น yes ก็สิแม่นละ ตกลงถูกต้อง ว่าซั่น พอตั้งแต่ลาวเว้าจั่งซั่นขึ้นมาปั๊บ มัลลิกาลาวก็เลยบอกว่า ไอ้คำว่าศีลเนี่ยมันหมายถึงอะไร มันมีมากน้อยเพียงใด ศีลของโยมทั่วไปนั่งอยู่นี่ เขาสมมุติว่ามีศีลห้า คันแม่ขาวหรือว่าแม่ชีสมมุติว่ามีศีลแปด เณรอยู่ข้างหลังนี่สมมุติว่ามีศีล 10 พระอยู่นี่เทิงหมด เทิงมหา เทิงมะบ่หานี่ สมมุติว่า 227 รวมฮอดหลวงพ่อใหญ่พัดเฮานำ 227 สูงสุดละบ่นี่ บ่ ศีลของภิกษุณีหลายกว่าศีลของพระอีก 311 บาดนี้ เมื่อศีลหลายนั่นละ ภิกษุณีจั่งรักษาศีลบ่ได้ ผลสุดท้ายพากันสึกหนีหมด ภิกษุณีจั่งสูญพันธุ์ไปเท่าซุมื้อนี่ เหลืออยู่พระ 227 แต่ปานนั้นก็เกือบบ่พอปนเลยซุมื้อนี่ วัดละสองละสาม สิเหลื่อมๆ ขึ้นมาแน่ คันผู้หนุ่มสิขยันขันแข็ง สิเฮ็ดเวียกเฮ็ดงานเป็นแน่ เขาก็เล็งอยู่บ่เซา คันสิเฒ่าๆ บ่มีประโยชน์ คือมหาถนอม คือพ่อครูบัญชีเหลี่ยมนี่ ย่างกายผู้ใดเขาก็ตั้งแต่ผีก บ่ผีกก็บ่ได้ มันย้าน ฉะนั้น ณ ที่ตรงนี้เนี่ย พระพุทธเจ้าลาวจั่งบอกว่าศีลเนี่ย แปลว่าการสำรวมกาย สำรวมวาจาให้เรียบร้อย เอิ้นว่าศีล ศีลโยมนี่เอิ้นว่าปกติศีล มีอยู่ห้าข้อ ข้อที่หนึ่ง ปาณาติปาตาเวรมณี คันผู้ใดเฮ็ดผิดศีลข้อที่หนึ่ง บุคคลนั้นเกิดขึ้นมาในชาตินี้สิเป็นคนขี้โรค คนใดที่ชอบฆ่าสัตว์ตัดชีวิต ชอบทารุณกรรมสัตว์นั่น ฆ่าสัตว์นี่หมายถึงทำสัตว์ที่มีชีวิตให้ตาย ทารุณกรรมสัตว์ก็ซุมเอางัวไปชนกัน ซุมเอาไก่ไปตีกัน เอาอีหลีดไปกัดกันนี่นะ นี่ซุมนี่เขาเอิ้นว่าทารุณกรรมสัตว์ เกิดขึ้นมาชาติหน้า หมู่ไทเฮาสิเป็นคนขี้โรค พ่อใหญ่แม่ใหญ่ซอมเบิ่งก็ได้ จั่งไก่ตีนี่เนาะ พี่น้องตำบลหนองบัวบานเฮา ผู้มักก็มี ผู้บ่มักก็มี ไก่ตีเวลาเฮาไปตีกัน ธรรมดาขนคอเฮาบักอย่างหลาย เวลาไปตีกันกลับมาขนเฮาโหลนหมด ข้อยก็เลยคิดในใจว่า เอ๊ะ แสดงว่าเฒ่าใดผมหน่อยๆ นี่ แสดงว่าอดีตชาติลาวชอบเล่นไก่ตีบ่ ว่าซั่น เกิดมาในชาตินี้ก็เลยเป็นทรงสิอยากหน้าผากสูงกว่าหมู่น่ะนะ บัดนี้บางคนเกิดขึ้นมาเป็นขะยือ นั่งกรอกกอกอยู่ ไออยู่บ่เซา นั่นแสดงว่าเฒ่านั้นเล่นไก่ตีมาก่อนบ่ เวลาตีกันมาแล้วมันเป็นขะยือนั่น ที่เฮาเอาปีกไก่ยัดลงไปในฮูคอมันผลๆ แล้วก็ดึงเสลดมันออกมา พระพุทธเจ้าบอกว่าผู้ใดผิดศีลข้อหนึ่ง คนนั้นสิขี้โรค ผู้ใดผิดศีลข้อที่สอง คนนั้นผิวพรรณสิบ่เปล่งปลั่งสดสวย คือเกิดขึ้นมาเป็นคนอยู่แต่ว่าหน้าตามันบ่สะสวย บ่เปล่งปลั่ง บ่งดงามคือเขา ผู้ใดผิดศีลข้อที่สาม บุคคลนั้นสิมีร่างกายอันเศร้าหมอง เพราะว่ามันคิดบ่เซา บ้านไทเฮาว่ามีเมียหนึ่งพึงปอง เมียสองสมองแตก เมียสามม้ามแตก เมียสี่ดีแตกน่ะนะ มันหลายคนหลายจักสิคิดนำผู้ใด ความทุกข์มันก็เกิด ข้อที่สี่ ผู้ใดตั๋วหมู่ดี ต้มหมู่ดี บุคคลนั้นสิเป็นคนระแวง นั่งอยู่ก็ย้านตั้งแต่เขามาถามหนี้อยู่บ่เซาจั่งซี้นะ ฮ้อนอยู่บ่เซา ข้อที่ห้า ผู้ใดผิดศีลข้อห้า บุคคลนั้นเกิดขึ้นมาแล้วสิคือผีบ้า เพราะว่าเฮาดื่มน้ำเมามาหลาย เกิดมาชาตินี้ก็เป็นคนบ่เต็มบาท เป็นคนผีบ้า ลูกหลานผีบ้า พิกลพิการ เมื่อพระพุทธเจ้าลาวเว้าจั่งซี้ นางมัลลิกาลาวก็เลยบอกว่า แสดงว่าในอดีตชาติ หม่อมฉันเป็นคนทุศีลห้าข้อ เกิดมาในชาตินี้จึงเป็นคนขี้เหร่ห้าประการ เว้าเรื่องความขี้เหร่ของนางมัลลิกาเนี่ย ส่ำกันกับนางปัญจปาปา หรือว่านางปัญจปาปี ตัวที่หนึ่งนี่บอกว่าผมหยองขี้ร้าย ผมบ่ได้งามคือผมหมู่แต่เฮาได้หยองหยองซี้เจดีย์ขึ้นเทิงๆ ย่างลงท่งนายามแล้งลมหัวกุดหอบขี้ฝอยเข้าใส่ว่าซั่นเคิ่งคุพุ้น ตัวที่สองนี่ตาเข บ่มีผู้ใดอยากได้ดอก อันผมหยองก็บ่อยากได้ ตาเขก็บ่อยากได้ ตัวที่สามปากเบี้ยว ตัวที่สี่ขาเป๋ ตัวที่ห้าร่างกายดำปึ๊ด ลาวว่า ในความขี้เหร่ห้าประการนี่ เอามาให้พี่น้องนั่งอยู่นี่ก็บ่มีคนอยากได้ หัวหยองหยอง ดัดกะแล้ว ตัดกะแล้ว เฮ็ดจั่งใดกะแล้ว ไปซอยไปต่อกะแล้ว มันกะหยองอยู่คือเก่า บ่มีผู้อยากได้ ตาเข บ่มีผู้อยากได้ ตาข้างหนึ่งเจิดขึ้นหน้าผากพุ้น ตาข้างหนึ่งสักลงมาใส่แก้ม แล้วสิไปเขียนคิ้วจั่งใดมันจั่งสิงามบัดนี้ เอา ฮูดตั้งแต่เงนดังจุหูมันก็บ่เกิงกัน บ่มีผู้อยากได้ ตัวที่สามปากเบี้ยว ไผสิไปอยากได้ นั่งหันหน้าเว้ากับผัวน้ำลายพ่งไปเปียกงอนหมดจั่งซี้นะ เวลาทาลิปสติกเฮ็ดจั่งใดมันสิเกิงกันบัดนี้ เอา บ่มีผู้อยากได้อีก ขาเป๋ก็บ่มีผู้ใดอยากได้ ผัวจูงแขนย่างไปนำทาง ขาเตะแข้งหัวหมู่ลูบหมดจั่งซี้นะ ร่างกายนี่ดำปึ๊ด ลาวว่า มัลลิกาเทวีกับนางปัญจปาปีนี่ ขนาดผียังบ่หันหลอกนะ เอา ย่างไปในทางมืดๆนี่ คันเอาเฒ่าสองเฒ่านี่ย่างไป ผีแตกหนีหมด กูก็ว่ากูขี้ร้ายคักละ อีนางนี่ขี้ร้ายกว่ากูอีก ว่าซั่น แต่ว่าเกิดขึ้นมาแล้วเป็นหยังจั่งรวย พระพุทธเจ้าลาวก็เลยบอกว่า แสดงว่ามัลลิกานี่ชอบให้ทานมาตั้งแต่ในอดีตชาติ มาปัจจุบันชาติเลยได้เกิดมาเป็นลูกคนรวย ตัวที่สามว่าขี้เหร่รวย แต่ได้เป็นมเหสีของพระราชา เพราะว่านางปรารถนามาตั้งแต่อดีตชาติ นั่นแหละหลักการทำบุญ พระพุทธเจ้าจึงบอกว่า ศีล ทาน ภาวนา ภาวนาหรือว่าปรารถนา แม่ออกนั่งอยู่นี่หมดซุคน หมู่เจ้าลองปรารถนาเบิ่งก็ได้ สาธุเด้อ เกิดมาในชาตินี้บ่ได้เป็นเมีย อบต. บ่ได้เป็นเมียผู้ใหญ่กำนัน บ่ได้เป็นเมียนายกคือเพิ่น คันหาชาติหน้ามีอีหลีก็ให้ได้เป็นเมียนายกนำเขาแหน่เด้อ ว่าซั่น บ่ได้เป็นนายกเต็งก็ได้เป็นนายกอื่นก็เอามันแหละ หาบ่ได้เป็นนายกอีหลีก็ได้เป็นเมียทายกก็ยังดีกว่าเว้ย ฉะนั้นคำว่าปรารถนามันมีผลอีหลีเด้ พ่อใหญ่แม่ใหญ่ บ่แม่นข้อยเว้าเล่นๆเด้ พระเวสนี่ลาวอยากเกิดเป็นพระพุทธเจ้า ท่านช้างลาวก็ปรารถนาสิเป็นพุทธเจ้า ท่านกัณหาสาลีปรารถนาสิเป็นพุทธเจ้า ท่านนางมัทรีปรารถนาสิเป็นพุทธเจ้า ด้วยแรงอธิษฐานตัวนั่นล่ะ จั่งทำให้เรานี่ได้เกิดขึ้นมา ณ ที่ตรงนี้ บัดนี้เวลาเราปรารถนาน่ะ มันมีแม่นหยังเป็นสักขีพยาน ท่านลูก ท่านเมีย ท่านนางมัทรี ท่านกัณหาสาลี หยาดน้ำ หยาดน้ำลงไป นางวสุนธรา หรือว่าแม่นางธรณีเก็บน้ำด้วยแรงอธิษฐานของเรานั้นไว้ พอมาเกิดเป็นเจ้าชายสิทธัตถะ นั่งสมาธิอยู่บัก 6 ปี มื้อสิตรัสรู้ได้นั้น เฒ่าวัสวดีมารมาไล่หนี หนีเด้อ หนีเด้อ ว่าซั่น เจ้าสิมานั่งตรัสรู้อยู่นี่บ่ได้เด้ คันเจ้าตรัสรู้มา บ่มีผู้ใดเชื่อมารเด้ มารบอกว่าเจ็บแอวก็บ่เจ็บนำ มารบอกว่าเจ็บขาก็บ่เจ็บนำ มารว่าหิวนอนก็บ่หิวนอน เพราะนิวรณ์มันบ่เกิด ข้อยสิแพ้เด้ ว่าซั่น เจ้าหนีเด้อ ว่าซั่น เจ้าชายสิทธัตถะเฮาบอกว่า เฮานี่เกิดขึ้นมา ณ ที่ตรงนี้ บ่แม่นเฮาเกิดขึ้นมาเพียงแค่ชาตินี้ 10 ชาติสุดท้ายที่เฮาบำเพ็ญเพียรภาวนามานี่ จนมาชาติสุดท้าย เฮาทำบุญให้ทานมาโดยตลอด หยาดน้ำลงไปนี่ นางวสุนธราเป็นสักขีพยานได้ พอแต่เว้าจั่งซั้น เพิ่นบอกว่า ไสผู้เป็นพยานเจ้า นางวสุนธรามันอยู่ไส ว่าซั่น แม่นางธรณีที่หมู่เฮาเอิ้นธรณีบีบมวยผมน่ะนะ ธรณี ธรณีนั่น โผล่พรวดขึ้นมา คำนี้ข้อยคิดว่าพระพุทธเจ้าน่าสิเป็นผู้เว้า ไอ้คำที่บอกว่าธรณีนี่นี้เป็นพยานเนี่ย เราก็ศิษย์อาจารย์หนึ่งบ้าง เราผิดท่านประหารเราชอบ เราบ่ผิดท่านมาล้างดาบนั้นคืนสนอง เพราะว่าพระพุทธเจ้าเฮาเว้าแล้ว นางวสุนธราเกิดขึ้นมาอีหลี แต่หมู่เฮาผัดเอามาเว้ายามมวยเขาสิตีกันบัดนี้ มวยเขาไหว้ครู ปีเป่าขึ้นมา แอะ เทิงฮ้านธรณีนี่หนีเป็นพยาน เพิ่นว่า เพิ่นสิตีกัน เพิ่นยังสิให้ธรณีมาเป็นพยานอยู่ ธรณีหม่องใดเขาย้ายออกตั้งแต่ก่อนเขาสิตั้งเวทีพุ้น ลาวสิมาเป็นพยานได้จั่งใด เราก็ศิษย์อาจารย์หนึ่งบ้าง เพิ่นว่า เราผิดท่านประหาร เราชอบ เราบ่ผิดท่านมาล้าง ดาบนั้นคืนสนอง อันหมอปากมวยเพิ่นก็พากย์คือของเพิ่นเด้ คันแม่นข้อยเป็นกรรมการห้ามมวย บักใดบ่เชื่อกรรมการ ข้อยสิตัดคะแนน เพราะว่าข้อยเชื่อว่ามวยแต่ละคู่บ่เชื่อกรรมการ กรรมการบอกห้ามกัดหูนะ ห้ามตีกระจับนะ ล้มแล้วห้ามซ้ำนะ เชื่อกรรมการนะ เพิ่นตอดเหง้ามอกๆ บัดกรรมการบอกบ่เห็นเชื่อ จ้องเจาะ จ้องเจาะเข้ามาในการตีระฆัง เป้ง ยกที่หนึ่งเริ่มขึ้น พี่เลี้ยงลง จ้องเจาะ จ้องเจาะเข้ามา กรรมการฟันมือ ซกเขาว่า เขาบอกให้ซก บักแดงเตะต่ำโลด เอ้า ก็กรรมการบอกให้ซก มึงคือเตะวะ คันแม่นข้อยเป็นกรรมการหักคะแนนเลย กรรมการบอกชก บ่มีกรรมการคนใดไปฟันมือปั๊บเตะ บ่ว่าจักเทื่อ ฟันมือปั๊บซก เพิ่นว่า อดพ่อเขาเชื่อเพิ่นแน่ก็ไคแล้ว เตะตุ่มโลด ถีบหมอนั่นกิ้งคอหล่อไปทั้งพุ้น โอ้ย ข้อยก็เลยว่ามึงตั๋วกูคักแท้น้อ ซุมมื้อนี้ ตั้งแต่มื้อนั้นเป็นต้นมาบ่เบิ่งจักเทื่อบัดนี้ อันลวงฮอด ลวงฮอดซุมบั้งไฟพุ้น อันหมอบั้งไฟเพิ่นก็ตั๋ว จั่งแม่นมันเว้าคือ เอาแล้ว แม่เอ็ดเล่ดูดนมจบๆ พุ้นว่า บั้งไฟผีบ้าบ่สิไปดูดนมอยู่สูงปานนั้น โอ้ย อันเว้าอีหยังก็เว้าเป็นตาหนาด พระเชื่อแน่ก็ไคเว้ย แต่เฮาเพิ่นก็เชื่อเขาว่าซั่น โอ้ย คันเว้าเรื่องหมู่นี้มา ข้อยก็หลีโตนหมู่ไทเฮา บ่แม่นหมู่ไทเฮาดอก หมู่ไทเฮานั่นถืกล่ะ คันว่าหมู่ข้อยนี่บ่ถืก เพราะว่าเฒ่าๆ เฒ่าๆ สิมาเป็นหมู่กับข้อย ข้อยบ่เอาแล้ว ข้อยยังสิมีหมู่เฒ่าปานนั้น ฉะนั้น ณ ที่ตรงนี้ พ่อใหญ่แม่ใหญ่เฮาเชื่อ อย่ามาเชื่อข้อยเด้ เชื่อด้วยเหตุด้วยผล พระพุทธเจ้าบอกว่า โยนิโสมนสิการ พิจารณาตรีตรองถึงเหตุถึงผลแล้วค่อยเชื่อ พอแต่เว้าจั่งซั่น ธรณีโผล่ขึ้นมาบีบมวยผม น้ำไหลจากๆ ออกมา ท่วมวัสาวดี มารตายออดหลอด พระพุทธเจ้าจั่งได้ตรัสรู้ในมื้อขึ้น 15 ค่ำเดือน 6 วังมื้อที่หมู่ไทเฮาพากันปฏิบัติธรรมข้ามคืน วังวันที่ 3 ที่ 4 มานั่น นี่แหละจั่งมีพรรคการเมืองพรรคหนึ่ง เพิ่นเอาโลโก้พรรคเพิ่นนั่นเป็นธรณีบีบมวยผม แล้วก็มีอันนักหนังสือพิมพ์ เขาเอิ้นว่าบรรณาธิการหลายๆ หนังสือพิมพ์หลายๆ ฉบับ เอามาวิเคราะห์ว่า เพราะพรรคการเมืองพรรคนั้นเข้าใจในหลักการของพุทธศาสนา จึงเอาธรณีบีบมวยผมมาเป็นโลโก้ประจำพรรค เพราะความขลังตัวนี้จึงทำให้พรรคนั้นไม่ถูกยุบสักที เพิ่นว่า พรรคใดก็ซ่างแล้ว ข้อยฮู้อยู่ว่าหมู่ไทเฮานี่บ่ได้อยู่พรรคนั้น ฉะนั้นข้อยจั่งบ่ออกชื่อพรรคนั้น เดี๋ยวเพิ่นสิว่า "ห้วย หลวงพ่อบ้านสี่เหลี่ยมนี่อยู่พรรคนั้นบ่" เพิ่นสิว่า ข้อยบ่ได้อยู่พรรคใดหรอก ข้อยอยู่พรรคกุฏิพุ้นแหล้ว คันฮอดกุฏิแล้วแม่นพรรคโลดละข้อยนั่น ฉะนั้น ณ ที่ตรงนี้ พระพุทธเจ้าชนะวัสาวดีมารได้ ย้อนแรงอธิษฐาน หมู่เฮาก็ลองอธิษฐานเบิ่ง พอแต่พระพุทธเจ้าบอกกับนางมัลลิกาว่า ดูก่อนมัลลิกา เราได้เป็นพระพุทธเจ้านี่ก็เพราะแรงอธิษฐาน ฉะนั้นเธอจงทำอย่างนี้เถอะ นางมัลลิกาก็เลยบอกว่า ข้าแต่พระองค์ผู้เจริญ ตั้งแต่วันนี้เป็นต้นไป หม่อมฉันจะเป็นผู้ที่ใคร่ในศีล ใคร่ในทาน ใคร่ในการเจริญเมตตาภาวนา ขอพระผู้มีพระภาคเจ้าจงจำหม่อมฉันว่าเป็นอุบาสิกาในพุทธศาสนา นี่ย่อๆ เด้ คันอยากฮู้รายละเอียดให้ไปเบิ่งในสุตตันตปิฎก ฉบับมหาจุฬาลงกรณราชวิทยาลัย เล่มสีฟ้าๆ เล่มสีน้ำเงิน ฉบับมหาจุฬาลงกรณ์ ไปเบิ่งในสุตตันตปิฎกเล่มที่ 13 คันนับพระไตรปิฎกตั้งแต่เล่มที่ 1 ไปเนี่ย อยู่ในเล่มที่ 21 เปิดไปที่หน้า 300 ถึง 303 หน้าที่ 300 ข้อที่ 7 นั่นเพิ่นบอกว่า มัลลิกาเทวีสูตร สูตรที่ว่าด้วยเรื่องนางมัลลิกาเข้าไปถามพระพุทธเจ้า เปิดเบิ่งแล้วก็อ่านโดยละเอียด แล้วสิฮู้หลายกว่านี้ ฉะนั้นในส่วนของธรรมีกถาวันนี้ไม่ได้กล่าวเกี่ยวกับงานคนตายโดยเฉพาะ ไม่ได้กล่าวในส่วนของศีลของธรรมโดยเฉพาะ ถึงแม้ว่าจะขึ้นพุทธพจน์ของพระพุทธเจ้าเป็นธรรมนิยาม บอกว่าสัพเพสังขาราอนิจจา สังขารร่างกายเป็นของไม่เที่ยงแท้แน่นอน สัพเพสังขาราทุกขา สังขารร่างกายนี่มีความทุกข์ติดตัวอยู่ทุกคน